ސަލާސް އެބަ ފެނޭ. ސަލާސް ކޯޗް. މި ހަތަރުވަނަ މެޗު ދޯ. މިއޮތީ ވަދެ. މިއޮތީ ކޯރޭ ޖާޒީ ނަމްބަރު 10 މަސްއޮޑި ޓައިޓަންސްގެ ކެޕްޓަން މި. އަދި ދުވެލާފަ ފޭބި މި ވަންނަނީ އިތުރު ކުޅުންތެރިޔަކު. މި ކުޅުންތެރިޔާ ވެސް ދުވެލާ ފޭބި މި ވަންނަނީ. މިއޮތީ ދާދާ. ދާދާ ޖާޒީ ނަމްބަރު 1 ދުވެލާ ފޭބި. ތިންވަނަ ހަތަރުވަނަ ކުޅުންތެރިޔާ ވެސް ދުވެލާ ފޭބި. އާދެ، ދެވަރަކަށް ބާރަށް އައިސް ޖަމްޕެއް ޖަހާލާ މި ދިޔައީ. މިއޮތީ 3 ނަމްބަރު ފޭބި. އޮހޮހޯ! މިފަހަރު ދެވޭ ގޮތެއް ނުވި. ފަޅިން އެއޮތީ ހިފަހައްޓާފަ. އޮތީ ބީޗީ ނިއު ޖެނެރޭޝަން އެތެރޭގަ، ބޭރުން މަސްއޮޑި ޓައިޓަންސް. މި ވަންނަނީ ހަލުވި ކުޑަކުޑަ ކުޅުންތެރިއެއް. އަދި ވަރަށް ހަލުވި ކުޅުންތެރިން އެ ޖާޒީ ނަމްބަރު 4 ދީ ފައިބައިގެން މި އުޅެނީ. 14 ނަމްބަރު އެ ދިޔައީ ދުވެލާ ފައިބައިގެން މި އުޅެނީ. ޖާޒީ ނަމްބަރު 12. މިއޮތީ ކޯރޭ. 10 ނަމްބަރު ކޯރޭ މި އުޅެނީ. ފޭބި. ވަނީ. 5 ނަމްބަރު ވެސް ދުވެލާ ފޭބި މި އުޅެނީ. ކޮން ކުޅުންތެރިއެއް މި؟ ޖާޒީ ނަމްބަރު 1. އެ ދިޔައީ އަތްލާފަ. އެ ދިޔައީ ކުޅުންތެރިއެއް ގައިގަ އަތްލާފަ. ކުރިން ވެސް ދިޔައީ ގޮތަށް ޑައިވެއް ޖަހާލާފަ. މިފަހަރު އެ ދިޔައީ އެކަމަކު ކުޅުންތެރިއެއް ގޮވައިގެން. ދޮން އައްޔެއް ތަ މީ ޑީ އައްޔެކީ؟ މިއޮއްވަނީ. އަދި މަސްއޮޑި ޓައިޓަންސް. ޖާޒީ ނަމްބަރު 4 މި، އަހާ، ފޭބި. އޯހޯ، އޮތީ ހިފަހައްޓާފަ. ދެވަނަ ކުޅުންތެރިޔާ މިއޮތީ ތޮއްޕެ. އާދެ، ދާދާ. 11-1. 11 ނަމްބަރަށް ފަރުވާ ދިނުމަށްޓަކާ މިއޮތީ ބާލާފަ. އާދެ، މިއޮއް ވަންނަނީ. މިއޮތީ އާދެ. މިއޮއް ވަންނަނީ އަނެއްކާވެސް 3 ނަމްބަރު މި އުޅެނީ. ކޮބާ؟ ޖާޒީ ނަމްބަރު 3. އަދި އަތްލެވޭ ގޮތެއް ނުވެ ފޭބި. މިއޮއް ވަނީ. މިއޮތީ 12 ނަމްބަރު. ޖާޒީ ނަމްބަރު 12. ދުވެލާފަ ފޭބި މިއޮއް ވަނީ. މީ ކޮން ކުޅުންތެރި؟ ޖާޒީ ނަމްބަރު 5 މި އުޅެނީ. 5 ނަމްބަރު ކުޅުންތެރި. އޮހޯ! އޮތީ ޖަހާފަ. ހިފަހައްޓާލާފަ އޮތީ. މިއޮއް ވަންނަނީ ކޯރޭ. ޖާޒީ ނަމްބަރު 10 މިއޮތީ. 10 ނަމްބަރު ކުޅުންތެރިޔާ މި އުޅެނީ. ކޯރޭ އާދެ މީ ޓީމުގެ ކެޕްޓަން މި. އޯހޯ! އޮތީ ހިފަހައްޓާފަ. ކޯރޭއަށްވެސް ދެވޭ ގޮތެއް ނުވި. އަދި ކޯރޭ ކޮންމެސް ވަރަކަށް އިންޖަރީއާއެކު އުޅޭތީ ކަމަށް ބޮޑަށް ލަފާ ކުރެވެނީ. އަދި ޓީމުގެ ކެޕްޓަން އެއީ މިއޮތީ. 2 ނަމްބަރު ދުވެލާ ފޭބި. މިއޮއް އުޅެނީ އެއްކަލަ 7 ނަމްބަރު. އަދި މި ކުޅުންތެރިޔާ ކުރިން ވެސް ކުޅުންތެރިޔާ ގޮވައިގެން ދިޔަ. މިއޮއް އުޅެނީ 7 ނަމްބަރު. 7 ނަމްބަރު ކުޅުންތެރިޔާ ކޮބާ؟ އަދި ވަރަށް ތިރިތިރިން އުޅޭ ކުޅުންތެރިއެއް މީ. ވަރަށް ތިރިތިރިން ދުވެލާ ފޭބި މި ވަންނަނީ. މީ ޖާޒީ ނަމްބަރު 15. އޯ، އޮތީ ހިފަހައްޓާފަ. މިފަހަރު ވެސް 15 ނަމްބަރަށް ވެސް ދެވޭ ގޮތެއް ނުވި. އަދި 3 މިނިޓު 25 ސިކުންތު. 14-1. މިއޮއްވަނީ އެއްކަލަ ކުޑަ ކުޑަ ހަލުވި ކުޅުންތެރިޔާ. މިއޮތީ ޖާޒީ ނަމްބަރު 4. 4 ނަމްބަރު ކުޅުންތެރިޔާ މިއޮއް އުޅެނީ ވަދެ. އަދި ދުވެލާފަ ފޭބީ މި ވަންނަނީ. 14 ނަމްބަރު ދުވެލާފަ ފޭބީ މިއޮތީ 3 ނަމްބަރު ވަދެ. ބީޖީގެ ހުރިހާ ކުޅުންތެރިން، އެންމެ ކުޅުންތެރި ފިޔަވާ ހުރިހާ ކުޅުންތެރިން އެތެރޭގަ. އޯ، ދޫކޮށްލާ، ދެން ދޫކޮށްލާ. ކޮބާ ފަސްޓް އެއިޑް، ފަސްޓް އެއިޑް. މަސްއޮޑި ޓައިޓަންސްގެ ފަސްޓް އެއިޑް، ވަރަށް އަވަހަށް، ވަރަށް އަވަހަށް. ހިފާއްޓަން އުޅުމު ތެރޭ ކޮންމެސް ވަރަކަށް މޫނުމަތީގަ ޖެހުނުހެން ހީވަނީ. އަދި 2 މިނެޓު 58 ސިކުންތު، 15-1. އެތެރެއިން ކުޅެމުން ދަނީ ބީޖީ ނިއު ޖެނެރޭޝަން، ބޭރުން މަސްއޮޑި ޓައިޓަންސް. އާދެ، ފޯރި ގަދަ މެޗެއް މިދަނީ ކުރިއަށް. ދެ ކުޅުންތެރިޔާ މިހާރު މިއޮތީ ބޭރަށް ފޮނުވާލާފަ. އަދި 2 މިނެޓު 58 ސިކުންތު. ވަނީ. ދުވެލާފަ ފޭބީ. މި ވަންނަނީ އަނެއްކާވެސް އިތުރު ކުޅުންތެރި. އަދި ހަލުވި ކުޅުންތެރިންތައް ދުވެލާ މި ފައިބަނީ. މި ވަނީ އެއްލަން ކަންނޭ ކުޅުންތެރިޔަކު ފޭބީ. އަދި މިއޮތީ 12 ނަންބަރު. މިއޮތީ 12 ނަންބަރު ކުޅުންތެރިއެއް ގައިގަ އެއްލަން ވަދެ. 12 ނަންބަރު ވެސް ދުވެލާފަ ފޭބީ. މި ވަންނަނީ. 6 ނަންބަރު މިއޮން އުޅެނީ. 6 ނަންބަރު މީ ކުޅިއްޗީ. ކޮބާ؟ ކުޅިއްޗީ މިއޮން އުޅެނީ. އަދެ ދެކޮޅަކަށް ޑައިވް އުކައުކާ މި ކުޅުންތެރިޔާ މި އުޅެނީ. ކުޅިއްޗީ ދުވެލާފަ. އަނެއްކާވެސް މިއޮން އައީ ކުޅުމު ތެރެއަށް ދުވެލާ ފޭބީ. ވަންނަނީ. އެއްކާވެސް މިއޮތީ ހަލުވި ކުޅުންތެރިޔާ އެއްކަލަ ކުޑަ ކުޑަ ޖާޒީ ނަންބަރު 4 މި އުޅެނީ. އަދި 4 ނަންބަރު މިއޮން އުޅެނީ. 4 ނަންބަރު ކުޅުންތެރިޔާ ހަމަ ދުވަނީ އަދި. ދުވެލާފަ ފޭބީ. މި ވަންނަނީ އަނެއްކާވެސް. ޖާޒީ ނަންބަރު 2. 2 ނަންބަރު ވެސް ދުވެލާ ފޭބީ. މިއޮތީ 14 ނަންބަރު. 14 ނަންބަރު މިއޮތީ. އޮތީ ހިފަހައްޓާފަ. 14 ނަންބަރަށް ދެވޭ ގޮތެއް ނުވި، އޮތީ ހިފަހައްޓާފަ. 2 މިނެޓު 41 ސިކުންތު. 1 މިނެޓު 41 ސިކުންތު. 16-1. އެތެރެއިން ކުޅެމުންދާ ބީޖީ ނިއު ޖެނެރޭޝަން 16، ބޭރު މަސްއޮޑި ޓައިޓަންސް 1 ޕޮއިންޓާއެކު. މިއޮތީ 12 ނަންބަރު މިއޮތީ. އޯހޯ! އަދެ މަސްއޮޑި ޓައިޓަންސް އެބަ ޖެހޭ ރަނގަޅު ކުރަން، ކުޅުންތެރިން ދިރުވަން އެބަ ޖެހޭ. ބާކީ މިތިބި ތިން ކުޅުންތެރިން. ފަޒު ކޯޗް އެބަ ޖެހޭ ކުޅުންތެރިން ދިރުވަން، ކުޅުންތެރިން ފޮނުވަން. އަދި ކޯރޭ ކެޕްޓަން ވެސް މިހިރީ ނުބައިވެފަ، ކޯރޭ ވެސް ދިރުވަން ޖެހޭ. އަދި ކޯރޭ މި ޓީމުގެ ރޫހެއް. މިއޮތީ 2 ނަންބަރު ދުވެލާފަ ފޭބީ. މިއޮށް ވަންނަނީ ޖާޒީ ނަންބަރު 4. އަދި މިއޮތީ ކުޅިއްޗީ. މިއޮށް ވަނީ ޖާޒީ ނަންބަރު 4. އޯހޯ! ދެވޭ ގޮތެއް ނުވިއޭ. ދެވޭ ގޮތެއް ނުވި. ލޮލަށް ވެލިއެޅުނީ ކަންނޭނގެ. ކުޑަކުޑަކޮށް އެތެރެ ރިންގާ ބޭރުކޮށްލަ، އެތެރެ ރިންގަށްވުރެ ކުޑަކުޑަކޮށް ބޭރުކޮށްލަ. އަދި ބާކީ ދެ ކުޅުންތެރި މިތިބީ ކޮބާ؟ އޯ، އޮތީ 2 ނަންބަރު ވެސް. ދޮން އައްޔަ، އައްޔަ މިއޮތީ. ޖާޒީ ނަންބަރު 3. ބާކީ އެންމެ ކުޅުންތެރި، 1 މިނެޓު 16 ސިކުންތު. 19-1. މިއޮތީ އެއްކަލަ 4 ނަންބަރު ވަދެ. ޖާޒީ ނަންބަރު 4 މިއޮތީ. ޖާޒީ ނަންބަރު 4. އަދި މި ކުޅުންތެރިޔާ އެކަނި މިއޮތީ. ވަގުތު ތަންދޭ ވަރަކުން، ވަގުތު އެއްވަރަކުން ހަމަ ބޭރަށް ކޮންމެ ދިމާއަކުން ވެސް ފައިބާފަ ވަދެވޭނެ 4 ނަންބަރު. ކޮންމެ ދިމާއަކުން ވެސް ނުކުމެފަ ވަދެވޭނެ. އަދި މި ކުޅުންތެރިޔާ އެކަނި، 40 ސިކުންތު މިއޮށް ދަނީ ހިނގަމުން. ޖާޒީ ނަންބަރު 4. އަދެ މި، އޯ، އޮތީ ހިފައްޓާފަ. އެހެންވީމަ ހުރިހާ ކުޅުންތެރިން ނުބައިވެގެން 21ކުން ފުރަތަމަ ގޭމު ބީޖީ ނިއު ޖެނެރޭޝަން މިގެންދިޔައީ. އަދި މިރޭ ކުރިއަށް އޮތް މެޗު، އަދި މިރޭގެ ފަހު މެޗުގަ ބައްދަލު ކުރާ ޓީނޭޖް ނިއު ޖެނެރޭޝަން ބައިބަލާ އަދާ އިތުރު ކިކެއް ލިބޭނެ. އަދި މިއޮތީ ފުރަތަމަ ކުޅުންތެރިޔާ ބީޖީގެ ޖާޒީ ނަމްބަރު 2 ދުވެލާފަ ފޭބި. ދެވަނަ ކުޅުންތެރިޔާ 6 ނަމްބަރު، 6 ނަމްބަރު ވެސް ދުވެލާ ފޭބި. މިއޮތީ 14 ނަމްބަރު. ބާރަށް، ވަރަށް ބާރަށް އައިސް ދުވެލާ ފައިބާ މިދިޔަ. މިއޮތީ 4 ނަމްބަރު. ހަތަރެއް ވެސް ފޭބި. މިއޮތީ ޖާޒީ ނަމްބަރު 8. ޖާޒީ ނަމްބަރު 8 މިއޮން އުޅެނީ. ކޮބާ؟ ހަހާ. އެދިޔައީ. މަންޗީ ގައިގަ އަތްޖައްސާލާފަ އެދިޔައީ. ކޮބާ އެތެރެ ގޭމް ކުޅެމުން ދާއިރު ވިސްނަން ޖެހޭނެ. މިއޮއްވަނީ ޖާޒީ ނަމްބަރު 8. މިއޮތީ 8 ނަމްބަރު ކުޅުންތެރިޔާ އަނެއްކާވެސް ވަދެ. ދުވެލާފަ. ކޮބާ؟ އޯހޯ! ދިޔައީ. ކުޅިޗީ ގޮވައިގެން އެދިޔައީ. ކުޅިޗީ ގޮވައިގެން އެދިޔައީ. ކުޅިޗީ ވިސްނާ. މިއޮތީ ޖާޒީ ނަމްބަރު 7. 7 ނަމްބަރު ކުޅުންތެރިޔާ މިއޮން އުޅެނީ. އާދެ، ރޭގަވެސް މިއޮތީ 7 ނަމްބަރު ކުޅުންތެރިޔާ. ކޮބާ ކިހިނެއް ހަދަނީ؟ ފޭބި. ދުވެލާފަ ފޭބި. މިއޮތީ 11 ނަމްބަރު. ޖާޒީ ނަމްބަރު. މީ ވިސްނަން ޖެހޭ ކުޅުންތެރި. މީ 11 ނަމްބަރު. މީ ވިސްނަން ޖެހޭނެ މި ކުޅުންތެރިޔާ. ކޮބާ؟ ނޫ. މިއޮތީ 15 ނަމްބަރު. ޖާޒީ ނަމްބަރު 15 މިއޮން އުޅެނީ. ކޮބާ؟ ކުޅުންތެރިޔަކު ގޮވައިގެން ދާން. އާދެ، އެތެރޭގަ މިއޮތީ. އޯހޯ! ދެވޭ ގޮތެއް ނުވި. ދާދާ، އާދެ، ތޮއްޕޭ މިއޮތީ. ދާދާ މިއޮތީ ކުޅުންތެރިޔަކު ހިފައްޓާ. އާދެ، ވަންނަނީ މިއޮތީ 5 ނަމްބަރު ވަދެ. 5 ނަމްބަރު މިއޮން އުޅެނީ. ކޮބާ؟ ކޮބާ؟ ކިހިނެއްވީ؟ ކޮބާ ކިހިނެއްވީ؟ ކޮން ކުޅުންތެރިންނެއް؟ ދެ ތޮއްޕޭ ހަމަ ގައިމުވެސް، ދާދާ ހަމަ ގައިމުވެސް. ދާދާ މީ އެ ކުޅުންތެރިޔާ ހިފައްޓަން މަސައްކަތް ކުރި މީހާ. ދެން ޓީމުން ރިޕްލޭ ބަލަން. އާދެ. ރިޕްލޭ، އާދެ. ފަޒު. ރިޕްލޭ ބެލުމަށް. ކޮބާ އީގަލްސް، މާފް ކުރައްވާތި. މައްސޮޑި ޓައިޓަންސް ރިޕްލޭ ބެލުމަށް އަންނަނީ. މައްސޮޑި ޓައިޓަންސުން. މަޑުކޮށްލަ، މަޑުކޮށްލަ، އެހެން މަޑުކޮށްލަ. ފަޒު، ކޮން ކުޅުންތެރިންނެއް؟ ތޮއްޕޭ 1 ނަމްބަރާ ދެން ކޮން ކުޅުންތެރިއެއް؟ ރިޕްލޭން ބަލާލަބަ، އެ ކޮން ކުޅުންތެރިއެއްތޯ؟ ދޭއްތަ ތިނެއްތަ؟ 3 ނަމްބަރު. އާދެ، 3 ނަމްބަރު. 3 ނަމްބަރު ޑެނީ އަދި ދާދަ 1 ނަމްބަރު. އެހެންމާ ނަތީޖާ 4-7. ވަގުތު 4 މިނެޓު 34 ސިކުންތު. ވަނީ މިއޮތީ އަނެއްކާވެސް ބީޖީ ނިއު ޖެނެރޭޝަންގެ 9 ނަމްބަރު މިއޮތީ ވަދެ. 9 ނަމްބަރު މިއޮތީ އެތެރެއަށް ވަދެ. ކޮބާ؟ ދުވެލާފަ ފޭބި. ވަނީ. ޖާޒީ ނަމްބަރު 6 މިއޮތީ އެތެރެއަށް ވަދެ. ޖާޒީ ނަމްބަރު 6. އަހާ! އެއޮތީ ހިފައްޓާފަ. ކޯރޭ. ޖާޒީ ނަމްބަރު 10، ޓީމު ކެޕްޓަން މި ކޯރޭ އޮތީ ކުޅުންތެރިޔަކު ހިފަހައްޓާފަ. އަދި ވަގުތު 4 މިނެޓު 10 ސިކުންތު އަދިވެސް އެބަ. މިއޮތީ 2 ނަމްބަރު. އަހާ، އެދިޔައީ. އެދިޔައީ އަތްލާފަ. 5-7 ނަތީޖާ މަޑުމަޑުން އެބަ ގާތްކުރޭ. ވިސްނަން ޖެހޭ. އެތެރެ މަސްއޮޑި ޓައިޓަންސް ވިސްނަން ޖެހޭ. 5-7. މިއޮތީ 6 ނަމްބަރު ކުޅުންތެރިޔާ ވަދެ. މިއޮތީ 6 ނަމްބަރު ކުޅުންތެރިޔާ ވަދެ. ކޮބާ؟ ކުޅުންތެރިޔަކު ގޮވައިގެން ދާ މަސައްކަތް ކުރަނީ ފައިބޭ. މިއޮތީ 8 ނަމްބަރު. ޖާޒީ ނަމްބަރު 8 މިއޮތީ. ޖާޒީ ނަމްބަރު 8. ކޮބާ ކުޅުންތެރިޔަކު ގޮވައިގެން ދާން ވަރަށް މަސައްކަތް ކުރާ ކުޅުންތެރި ހިމެނޭ. އޯހޯ! ދެވޭ ގޮތެއް ނުވި. ދެވޭ ގޮތެއް ނުވި. އޮތީ ހިފަހައްޓާފަ ޒާނޯ. 3 މިނެޓު 32 ސިކުންތު. 8-5. ކޮބާ ފަސްޓް އެއިޑް ބޭނުންވާހެން ހީވަނީ ކުޅުންތެރިޔަކަށް. ފަސްޓް އެއިޑް ލިބިގަނެފި ކަމުގަ ވަނީނަމަ ރިންގުން ބޭރަށް ނުކުންނަން ޖެހޭނެ. ކޮބާ ރެޑީ؟ ވަންނަނީ. މިއޮތީ ވަދެ. ޖާޒީ ނަމްބަރު 5 މިއޮން އުޅެނީ އެތެރެއަށް ވަދެ. ޖާޒީ ނަމްބަރު 5 މިއުޅެނީ. އަހާ! ދެވޭ ގޮތެއް ނުވި. އޮތީ ހިފަހައްޓާފަ. 5 ނަމްބަރަށް މިފަހަރު ވެސް އޮތީ. ކުރިން ފަހަރު ދެ ކުޅުންތެރިން ގޮވައިގެން ދިޔަ. މިފަހަރު ދެވޭ ގޮތެއް ނުވި. އޮތީ ހިފަހައްޓާފަ. ބީޖީ ނިއު ޖެނެރޭޝަން ބޭރުން ދެ ކުޅުންތެރިން ނުބައިފަ. މިއޮތީ 11 ނަމްބަރު ވަދެ. 11 ނަމްބަރު މި ވިސްނަން ޖެހޭނެ މި ކުޅުންތެރިޔާއެއް، މީ ހަލުވި ކުޅުންތެރިއެއް މީ. މީ ވަރަށް ހަލުވި ކުޅުންތެރިއެއް މީ. އަހޯ! އެދިޔައީ، ދެ ކުޅުންތެރިން ގޮވައިގެން އެދިޔައީ. ދެ ކުޅުންތެރިން ގޮވައިގެން 3 މިނެޓު 1 ސިކުންތު. އެހެންވީމަ ނަތީޖާ ހަމަހަމަވީ. ނަތީޖާ ހަމަހަމަވީ. ވަނީ 6 ނަމްބަރު ހިނގާލި ދޫކޮށްލީ. އެހެންވީމަ 7-7 އެއްވަރުވެގެން. އަދި އެއް ގޭމު ހޯދާ އަނެއް ގޭމު އެއްވަރު.